ทั้งกินทั้งซื้อซุมื้อ สวัสดีจ้า สวัสดีพี่น้องสู่คู่สู่คนจ้ะ กลับมาพ้ออังคือเก่าจ้ะพี่น้องจ้า ในช่องพากินกับอังจ้ะ มื้อนี้อัง นี่ล่ะจ้ะพี่น้องจ้า ตำบักหุ่ง ตำลาวๆ จ้ะ กินกับบักหอยปัง บักหอยโข่ง มาจ้ะพี่น้องจ้า มา มันล่ม ต้มบักหอย บักหอยปัง บักหอยโข่ง ยอดกระเทศ ไม้จิ้มลูกชิ้นมันบ่คัก แบบนี้จ้ะพี่น้องจ้า กินได้เมิดเด้นี่ มื้อนี้วันเสาร์เนาะ วันหยุด คนหยุดงาน มันก็เลยมีเสียงรถขี่ไปขี่มาจ้ะพี่น้องจ้ะ ไก่ตัวนั้นมันเสียงดังอะ เห็นบ่ เสียงไก่มันเคลียร์อันนั้นมาจ้ะพี่น้องจ้ะ มันเคลียร์หาหม่องไข่ เป็นหวัด ต้องกินต้องซื้อขี้มูก กินได้เบิดเด้อจ้ะพี่น้องจ้ะ ม่วงยาวๆ จั่งซี้ เป็นมันๆ เนาะ อยากกินยวงนี่มัน เป็นยวงขาวๆ ใสๆ บ่ไงมันออกมาเหมือน อันนึ่งสุกโพดจ้ะ นึ่งเอา นึ่งใส่อัน ใบมะกรูด หอมๆ จ้ะ กินยามบ่ายๆ จ้ะพี่น้องจ้ะ บ่มีหมู่กิน ไก่มันหาหม่องไข่จ้ะพี่น้องจ้ะ ก็เลยจับมันหนี มันนี่ได้ยินเสียงกันฮ้องกระตากนำกัน มื้อนี้อังก็ได้แนวแซ่บๆ อาหารอีสานบ้านเฮามาฝากพี่ฝากน้อง ฝากพี่น้องให้กำลังใจอังเฮ็ดคลิปต่อไป ด้วยการกดไลค์ กดแชร์ กดซับสไครบ์จ้ะพี่น้อง อย่าลืมกดคอมเมนต์แล้วก็กดกระดิ่งแจ้งเตือนด้วยจ้ะ เพื่อจะบ่ได้พลาดคลิปต่อไปของอังจ้ะพี่น้องจ้า พี่น้องอยากให้อังกินหยัง หรืออยากให้ไปหาหยังมาเฮ็ดสู่กิน หรืออยากให้เฮ็ดคลิปหยัง พี่น้องกดคอมเมนต์บอกใต้คลิปเลยได้เด้อจ้ะพี่น้องจ้า ไปแล้วค่ะ คลิปนี้ขอตัวลาจ้ะพี่น้อง คลิปหน้ามื้อใหม่พ้อกันใหม่จ้า ขอบคุณค่ะ ให้ไปตำบักหุ่งอยู่ในไฮ่นาบ่จ้ะ